މާތްވެގެންވާ މައްކާގެ މަސްޖިދުލް ޙަރާމް ނުވަތަ ޙަރަމްފުޅުގެ ބިޔަ ދޮރާށިން ވަދެގެން ގޮސް، މާތްވެގެންވާ ކަޢުބަތުﷲ ގެފުޅު ހަމަލޮލަށް ފެންނަ ވަގުތު ހިތަށް އެ ލިބެނީ ބަޔާން ނުކުރެވޭ ފަދަ ފިނިކަމާ އުފާވެރިކަމުގެ އިޙްސާސް. މި މާތް މިސްކިތުގެ ތަޅުން ހުރަސްކޮށް ގެފުޅާ ދިމާޔަށް ދާއިރު، ވަށައިގެން އޮންނަ މަޠާފް ނުވަތަ ޠަވާފު ކުރާ ސަރަޙައްދުގަ ފައިތިލަ ޖެހުމާއެކު، އިޙްސާސް ކުރެވޭ އާދަޔާ ޚިލާފު ފިނިކަމަކީ އަޖައިބު ކުރުވަނިވި ފިނިކަމެއް. މައްކާގެ ހޫނުމިން 50 ޑިގްރީ ސެލްސިއަސުން މައްޗަށް އެރިނަމަވެސް، ޙަރަމްފުޅުގެ ތަޅުމުގެ ފިނިކަމަކަށް ބަދަލެއް ނާދޭ. ރޭގަނޑާ ދުވާލުވެސް އެ ފިނިކަން އިޙްސާސް ކުރެވޭ. މީ އެއާ ކަންޑިޝަނާ ފިނިކުރެވޭނެ އެހެން ވަސީލަތްތަކުގެ ޒަމާނަކަށް ވީނަމަވެސް، މަޠާފްގެ ތަޅުންގަނޑުގެ އަޑީގަ އެފަދަ ފިނިކޮށްދޭނެ ނިޒާމެއް ޤާއިމްކޮށްފައެއް ނުވޭ. މަޠާފްގެ ތަޅުމުގަ ހުންނަ ފިނިކަމުގެ އަސްލަކީ ގެފުޅުގެ ވަށައިގެން ޖަހާފަ ހުރި ހުދުކުލައިގެ ސަނގު މަރުމަރު ހިލަ. މައްކާގެ ޙަރަމްފުޅު ސަރަޙައްދަކީ ސަނގު މަރުމަރު ހިލަ ޖަހައިގެން މިހާތަނަށް ތައްޔާރުކޮށްފަ އޮތް އެންމެ ބޮޑު ސަރަޙައްދު. މައްކާގެ ޙަރަމްފުޅުގަ ބޭނުންކުރުމަށް ގެންނަ މި ސަނގު މަރުމަރު ހިލަ ގެންނަނީ ގްރީކުން. އަދި މިއީ މުޅި ދުނިޔޭގަވެސް ހުރި އެންމެ ހުދު ސަނގު މަރުމަރު ހިލަ ކަމަށް ވޭ. ސަނގު މަރުމަރު ހިލަ އުފެދިފަ ހުންނަ ގޮތުންނާ އޭގެ ހުދުކަމުން އިރުގެ ދޯދިތައް އެ ހިލައިގަ ޖެހުމާއެކު އެނބުރި ފަޒާގެ ތެރެއަށް އަރައިގެންދޭ. ނަތީޖާއަކަށް ވަނީ އެ ދޯދިތަކާ އެކުގަވާ ހޫނުކަން އެ ހިލައިގަ ޖެހުމުން ހިލައިގަ ހަރުލުމުގެ ބަދަލުގަ އެނބުރި ފަޒާގެ ތެރެއަށް އަރައިގެން ދިއުން. ތާސޯސް މަރުމަރު ހިލައިގެ އެކުލެވޭ ފުށްތަކަކީވެސް އެހެން ބާވަތްތަކުގެ ސަނގު މަރުމަރު ހިލައިގަ އެކުލެވޭ ފުށްތަކަށްވުރެ މާ ކުދި ފުށްތަކެއް. މި ބާވަތުގެ ސަނގު މަރުމަރު ހިލަޔަކީ މި ބާވަތުގެ ތެރެއިންވެސް އެންމެ ވަރުގަދަ ހިލަ. މަޠާފްގެ ތަޅުމުގަ ޖަހާފަ ހުރި ތާސޯސް ސަނގު މަރުމަރު ހިލައިގެ ބޯމިނަކީ އެންމެ 5 ސެންޓިމީޓަރު. މި ބާވަތުގެ ހިލައިގެ އެންމެ ޚާއްޞަ އަނެއް ސިފަޔަކީ އޭގަވާ ފިނި ހިފެހެއްޓުމުގެ އާދަޔާ ޚިލާފު ގާބިލުކަން. ލޮލަށް ފާހަގަ ނުކުރެވޭހާ ހިމަހިމަ ލޯވަޅުތަކުގެ ޒަރީޢާއިން ޖައްވުގަ ހުންނަ ތެތްކަން ހިލައިގެ އެތެރެއަށް ދަމައިގަނޭ. އޭގެ ސަބަބުން ދުވާލުގެ ވަގުތުގަ ހިލައިގަ ފިނިކަމަށްވުރެ ރޭގަނޑުގެ ވަގުތުގަ އެ ބާވަތުގެ ހިލައިގަ ހުންނަ ފިނިކަން ގަދަ. ނަމަވެސް އެއީ ހުސްފައިގަ އުޅޭ މީހަކަށްވެސް އުނދަގޫ ވާވަރަށް ފިންޏެއް ނޫން. މަޠާފް ސަރަޙައްދުގަ މީގެ އެތައް އަހަރެއް ކުރިން އޮންނަނީ ވެލިލާ އޮމާންކޮށްފަ. އަދި އޭގެ ފަހުން ތަޅުން އަޅާފަ ވެސް ވަކި ދުވަސްވަރެއްގަ އޮތް. މަޠާފްގަ މަރުމަރު ހިލަ ޖަހާ ޒީނަތްތެރިކުރީ އެއްފަހަރާ ގިނަ ބަޔަކަށް ޠަވާފު ކުރުމުގެ މަގު ފަހިކޮށްދިނުމުގެ ގޮތުން 1978 ވަނަ އަހަރު ސައުދިއާގެ އޭރުގެ ރަސްގެފާނު ޚާލިދު ބިން ޢަބްދުލް ޢަޒީޒް ފެއްޓެވި މަޝްރޫޢުގެ ތެރެއިން. މަޠާފްގަ ތާސޯސް ސަނގު މަރުމަރު ހިލަ ޖަހާފަވަނީ އަޑީގަ އެތައް ނިޒާމެއް ޤާއިމްކުރުމަށްފަހު. އެގޮތުން މަޠާފްގެ އަޑީގަވާ ފެން ހިންދާ ނިޒާމް ފާހަގަކޮށްލެވޭ. ވާރޭ ވެހުމުން މަޠާފް ސަރަޙައްދަށް ޖަމާވާ ހުރިހާ ފެނެއް މަދު މިނިޓްކޮޅެއްގެ ތެރޭގަ ހިންދާލެވޭނެ އިންތިޒާމް ވަނީ ހަމަޖައްސާފަ. މަޠާފްގެ އަޑީގަވާ އަނެއް މުހިއްމު ނިޒާމަކީ ޒަމްޒަމް ވަޅުން ފެން ނެގުމުގެ ނިޒާމް. މައްކާޔާ މަދީނާގެ ޙަރަމްފުޅަށް ބޭނުންވާ މިންވަރަށް ޒަމްޒަމް ފެން ނެގޭނެ ޒަމާނީ ވަސީލަތްތައް މަޠާފްގެ އަޑީގަ ޤާއިމްކޮށް ޒަމްޒަމް ވަޅާ ވަނީ ގުޅާލާފަ. އަދި ޒަމްޒަމް ވަޅުން ނަގާ ފެން ޙަރަމްފުޅުން ބޭރުގަ ޤާއިމްކޮށްފަ ހުންނަ ޚާއްޞަ މަރުކަޒަކަށް ޖަމާކުރުމަށްފަހު، މައްކާގެ ޙަރަމްފުޅުގެ އެކި ތަންތަނުގަ ހަރުކޮށްފަ ހުންނަ އިސްކުރުތަކަށް ފެން ފޮނުވޭނެ ނިޒާމް ވަނީ ޤާއިމްކޮށްފަ.